오늘은 아름다운 백조의 모습을 홀드 브라로 표현해 볼게요. 자, 함께 해볼까요? 홀드 브라는 발레의 기본적인 팔 동작을 의미해요. 자, 오늘은 아름다운 백조의 팔 동작을 연습해 볼게요. 우리 친구들 먼저 바른 자세를 만들까요? 양발은 훅 붙여 평행으로 서고 두 팔은 편안하게 양쪽 다리에 살포시 얹어줄게요. 자, 어깨를 내려주면서 천천히 팔꿈치와 고개를 들어주세요. 이때 손등이 먼저 닿는다는 느낌으로 끝까지 위를 향해요. 자, 반대로 내려올 때는 어깨를 내려주면서 팔꿈치와 고개, 손등과 손가락을 천천히 내려주세요. 자, 어때요? 우리 친구들 아름다운 호숫가의 백조를 연상하면서 우리 좀 연결해서 빨리 한번 해볼까요? 업 다운 업 다운 The prince found out that beautiful swans swam in a lake 업 업 다운 업 다운 업 다운 업 다운 업 다운 다운 업 다운 업 다운 Up, down, up, down Up, down, up, down Up, down, up, down Up, down, up, down At that time, he saw that a swan changed into a beautiful woman Up, down, up, down